నమస్తే ఫ్రెండ్స్, పని మీద వరంగల్ వెళ్తుంటే ఓఆర్ఆర్ ఎక్కినాం. స్పీడ్ లిమిట్ అయితే 120కి పెంచారు. వరంగల్ వెళ్తుంటే అక్కడ టోల్ గేట్ ఉంది కదా, అక్కడ పక్కన A1 దాబా అండ్ రెస్టారెంట్. ఇక్కడ మనం ట్రై చేసింది కడాయి చికెన్ కర్రీ, బటర్ నాన్. కాస్ట్ అయితే చాలా రీజనబుల్. ఈ దాబాలలో స్పెషల్ ఏంటంటే అప్పటికప్పుడు రెడీ చేసి తీసుకొస్తారు. ఇక వీడియోలోకి వెళ్లే ముందు ఒక చిన్న మన ఛానల్ కి వ్యూస్ అయితే చాలా వస్తున్నాయి, సబ్స్క్రైబర్స్ మాత్రం పెరగడం లేదు. దయచేసి ఆ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి సపోర్ట్ చేయండి. చికెన్ కర్రీ అయితే చాలా వేడి ఉంది. ఇక టేస్ట్ విషయానికి వస్తే టేస్ట్ అయితే చాలా బాగుంది ఫ్రెండ్స్. అసలు దాబాలో ఆ టేస్టే వేరు. మీకు నచ్చిన దాబా ఏదో కామెంట్ సెక్షన్ లో కామెంట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్.